2 సేపు పిల్లలు అయితే సేల్కి ఉన్నాయి గైస్. 1 మంత్ చిక్స్ అనమాట ఇవి వచ్చేసి. వీటి క్వాలిటీ విషయం వస్తే 2 టాప్ క్వాలిటీ అనమాట. మీకు చూడొచ్చు ఆ రెక్క బారు, ఆ ఏలు బారు. వీటి ఫాదరు మదర్ కూడా మీకు లాస్ట్లో కనిపిస్తాయి. వీటి ఫాదర్ వచ్చేసి 3 పందాలు చేసింది అనమాట. ఒకవేళ ఫాదర్ ఫైట్ కావాలంటే కింద కాంబినేషన్లో మీకు వాట్సాప్ నెంబర్ ఇస్తాను, దాన్ని మ్యాచ్ చేయండి. ఇన్ కేస్ 1 మంత్ మీకు క్వాలిటీ నచ్చకపోతే మీకు పిల్లలకి మేతలకి ఎంత ఖర్చు అయిందో అంత ఇచ్చేసి మీరు ఇచ్చిన మనీ ఇచ్చేసి పిల్లల్ని తీసుకుంటాను అనమాట. మళ్ళీ క్వాలిటీ నచ్చకపోతే